วัสดีครับ พ่อแม่พี่น้องป้องปายที่เคารพรักสุผู้สุคนครับ มื้อนี้ก็หลังจากที่เดินทางจากปั๊มไปนางรองครับ เดินทางจะมุ่งสู่เอกชัยบางบอนนะครับ ตอนนี้ก็มาแวะอีกปั๊มหนึ่งอยู่อันทางเลี่ยงสระบุรีนะครับเด้อ น้อย ตอนนี้ประมาณจักโมงแล้วน้อย 2 ทุ่ม 18 2 ทุ่มบ่ 2 ทุ่ม 18 นาทีครับ เดี๋ยวมาฮอดทางเลี่ยงสระบุรี มาเมื่อกี้นี่ พอดีเห็นนั่น อึ่งเปาะกับพญานาคกำลังสิออกพอดีครับ แสดงว่าเพิ่นเขามาจอดด่วนแล้วนี่พี่น้อง พอดีรถตู้เขามา เขาก็ออกไปพอดีนะครับ ตอนที่เรานางรองนะ ปั๊มน้ำมันนางรองครับ ปตท.นางรองนะ มานำกันสามคัน มีลุงตู่แล้วก็ป๋ายุทธแล้วก็แบงค์ใช่ไหมครับ ให้บอสโจคันหนึ่ง ตอนนี้ลุงตู่กับป๋ายุทธมาฮอดปั๊มน้ำมันทางเลี่ยงสระบุรีแล้ว อีกคันหนึ่งกำลังตามคนมาครับ จักฮอดไสแล้วครับ อีกคันหนึ่งน่ะ ส่วนที่เหลือยังบ่ฮู้จักว่ารถบัสอีกห้าคัน ไอ้ สี่คันน่ะ จักฮอดไสครับ หรือว่าสิไปฮอดก่อนแล้วบ่ หรือจั่งใดบ่ฮู้ครับ แต่ว่าตอนนี้ 2 ทุ่มกว่าๆ แล้วลุงตู่ก็มาฮอดปั๊มสระบุรีนะครับ ทางเลี่ยงสระบุรีนะ บรรยากาศความเคลื่อนไหวของทีมงานสาวน้อยนะครับ เด้อ นะครับ มาพักยกอีกเทื่อที่สองครับ อยู่ปั๊ม ปตท. ทางเลี่ยงสระบุรีครับ 2 ทุ่มกว่าๆ โอ้ย เมื่อย เมื่อยพี่น้อง ปั๊มนี่ก็คือน่าสิพักโดนแหน่จักหน่อยครับ เพราะว่าเห็นป๋ายุทธว่า รถป๋ายุทธกับรถลุงตู่เนี่ยมันเป็นรถเก่าอ่ะ เดี๋ยวสิดับเครื่องพักเนี่ย มันพักเมื่อยจักหน่อยนะครับ เพราะว่าขับมามืดมืดเลยนะครับ ยังไม่ได้ดับเครื่องจักเทื่อนะครับ สงสารครับ สงสารน้องเฮงกับน้อง โอ้ ได้การครับ จวดจ้าดขนาดครับ เก็บตกบรรยากาศปั๊มน้ำมันเล็กๆ น้อยๆ ให้เบิ่งกับพี่น้องเด้อนะครับ เป็นประจำครับ ตรงนี้คือจุดนัดพบครับพี่น้อง คันสมมติว่าได้มากรุงเทพฯ เนี่ยต้องได้มาแวะปั๊มนี่เป็นประจำครับ ปตท.ทางเลี่ยงสระบุรีครับ มารวมพลอยู่นี่ก่อนแล้วก็จั่งสิเดินทางต่อครับ ส่วนไอ้ทีมงานเวทีก็ห้าคันก็จักเพิ่นฮอดไสนะครับ ตอนลุงตู่ปั๊มอยู่ปั๊มมัน ปตท.นางรองก็ได้แซงเพิ่นมานะครับ เพิ่นก็แวะปั๊มเหมือนกันครับ แต่ว่าลุงตู่ก็แซงมาก่อนแล้ว ก็เลยยังบ่ฮู้ว่าเพิ่นสิฮอดไสแล้ว เบิ่งเสี่ยงโชคจักหน่อยนะครับ ทะเบียนรถนายกอะนะ ที่ว่าอีหยังก่อน ทะเบียนรถนายกนะ เพิ่นบอกอีหยังก่อน 2934 บ่ มีบ่ 34 เพิ่นมาซื้อหลาย 934 ไม่มี มีแต่ซื้อ 34 434 มี บ่ 34 เออ ใช่ล่ะ ฮะ เพิ่นก็ว่านายกบอกเลขหวยได้สังวันนี้ นายกซี้ให้เลยทะเบียนรถพุ่นนะ อยู่ไสล่ะ มีอีกบ่ 29 มี อันนี้ก็เบิดแล้ว 34 เนี่ยเหลืออยู่สามใบมั้ง 34 นี่ก็กิน อันนี้ใบเดียวจ้ะ เออ มี หวยใบ นี่ 29 34 29 34 นี่ เหลือแค่สามใบ เอาไปเลยบ่ เออ เอาเลย 34 ใบเดียว 29 มีอยู่ 29 มีอยู่ 2934 29 มีอยู่ นี่ 39 นี่ 434 คือหยัง 29 นี่ 29 อันนั้นอีก 29 2934 ก็จะออกกันเนี่ย โอ้ นี่ไง 229 กับ 729 เนี่ย ชอบอะไร อย่างละสองใบเหรอ จ้า อันนี้หวยสองใบ 434 เอา 434 ดีกว่า นี่ อันนี้ 43 อยู่ข้างหน้าอีกต่างหาก 34 43 เอา นี่กันนี่ อันหนึ่งข้างหน้า อันหนึ่งท้าย 434 อันนี้ก็ 434 เออ มีหน้ามีท้ายอยู่ เอา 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 เอาสองชุด เอาไหม 29 เอาเลย เอาลองดู 293 นายกก็ไปใส่แล้วก็ได้บอกเลข นายกเพิ่นออกข่าวตัวเพิ่นซี้ เขาว่านายก โอ้ย ไม่ออกตัวไหน ซี้ใส่ทะเบียนรถเลย 2934 นี่ อ้างได้ประมาณ โอ้ ก็ย้อนคนมาซื้อละแหมบัดนี้ บ่ เออ โอ้ แสดงว่า เด้อนี่ มันเลย ครับ บรรยากาศเล็กๆน้อยๆครับพี่น้อง เอาพ่อพันเหรอจ้า ปั๊มแต่ละปั๊มนี่ โอ้ บริการพี่น้อง สุดยอดครับ ใหญ่ดีละ ปตท.นี่คักครับ แต่ปั๊มนี่บ่ผิดหวังพี่น้อง มีน้ำพุ แต่ละปั๊มนี่บ่พลาดเด้ครับ ปลาคาร์ฟนี่ต้องมีทุกปั๊ม คนได้กุ้ง ตื่นแล้วบ่ ละเมอ โอ้ หนาว วันนี้ก็สิอาบน้ำอยู่สิ โอ้ แม่นบ่ เดี๋ยวพี่น้อง แต่ละปั๊มมันจะมีรถได้ปลาคาร์ฟ โอ้ย ตัวใหญ่คัก โอ้ย อยากมีเงินเด้ สิเฮ็ดเฮือน เฮ็ดน้ำตกจังซี่แหละพี่น้อง โอ้ งาม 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 บรรยากาศ สิไปหาเลาะเบิ่งปั๊ม ปตท. คันมีเงินครับ เฮ็ดน้ำตกก็ได้ มันสิงาม ทะเลก็ได้ สิงาม โอ้ คัก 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 ครับ ป่าที่สวยงาม งาม งามครับ โอ้ เพิ่นสิใหญ่ปานนี้จักปี เพิ่นสิใหญ่ปานนี้ โอ้ หรูๆ ปั๊มน้ำมัน คัก คัก โอ้ พระอาจารย์ เดินทางมาทางไหนเนาะครับเนี่ยครับ ไปวังน้อย ไปวังน้อยบ่ นึกว่าลงกรุงเทพฯ ซั่นนะครับ ไม่ยากเอาเลยครับ นี่ก็คือสิบ่หนาวนะครับเนาะ ตุ้มผ้า อยู่แถวอันทางไอ้ภาคอีสานนี่สิหนาวแหน่จักหน่อยพี่น้อง แต่ว่าอันลงมาแถวกรุงเทพฯ นี่บ่ค่อยอยากหนาวปานใด อยากสิร้อนๆ ครับ อากาศ แสดงว่าในกรุงเทพฯ ยังบ่ทันหนาว ว้า ทางสระบุรีนี่ยังบ่ทันหนาวเลยครับ โอ้ เฮ็ดหยังน้อพอยุทธ โอ้ ลืมเบิ่งอันนี้แหม ลืมเบิ่งทะเบียนนี่แหม ได้บ่เมื่อกี้นี่ 94 นะ ถืกอยู่บ่ 94 เมื่อกี้นะ เขาบ่ฝันเลยบ่ครับ โอ้ย งวดนี้เด้ นายกบอกหวยได้งวดนี้นะ ซื้อไว้แล้วบ่ ไหน นายกบอกหวยได้งวดนี้ ซื้อไว้แล้วบ่ครับ ตัวไหนอะ ไอ้ภาษีใส่ทะเบียนรถตัวนี้ เออ 2934 เขาบอกนายกหวยออกตัวไหนว่าซั่น ซี้ใส่ทะเบียนรถ 2934 จุดตบปวกออกเลย ฮ้อนบ่ครับ น้ำฮ้อนบ่ บ่ดิ โอ้ มีแต่แนวเนาะ แต่ก่อนผัดเปิดอีหยังก็มีแต่ขี้ อันนี้ แม่น อันนั้นเนาะ อันนี้เปิดน้ำกัน โอ้ มีแต่ขี้สนิมนะครับ ขนาดผมเปิดล้างอะไร บางสิออกบ้านเปิดล้าง สีดอัดน้ำเขาเปิด โอ้ แสดงว่าดับเครื่องก่อนบ่ป๊า ดับเครื่องก่อนบ่ ดับแล้ว โอ้ เดี๋ยวผมก็สิไปดับเครื่องข้างนั้นก่อนสินะครับ ไป อ้วนโทรมาบ่ แล้ว เอา ออกไปได้ เอาแคบๆ เอา เก่งครับ เก่ง ออกได้บ่ มันมาขวางกัน รถเก๋งบ่ บ่ รถของป๊าเลยไหม พร้อมกันไว้เล็กน้อยนะพี่น้องเด้อครับ ก่อนเดินทางตอน เอกชัยบางบอนครับ ตอนนี้ก็ 2 ทุ่ม 20 แล้วครับ แต่ยังอยู่ปั๊มน้ำมัน ปตท. สระบุรีครับพี่น้อง สิพักเครื่องยนต์จัก 30 นาที แล้วก็ถ่าอันโชเฟอร์ใหม่นะที่ขับรถให้บอสอีกคันหนึ่งนะครับ สิมาถ่าเพิ่นอยู่นี่นะครับ เดี๋ยวจังไหนจังไหนจะรายงานให้เบิ่งใหม่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ฝากพี่ฝากน้องไว้ส่ำนี้แหละ ขอบคุณขอบคุณหลายครับ ตอนที่เข้ามาติดตามรับชมแล้วก็ขอบคุณขอบคุณหลายครับ สบายดีสุขุสุขคนนะพี่น้อง โอ้ย ยังไม่ฮอด 10 นาทีก่อนพี่น้อง ยังไม่ฮอด 10 นาทีอยู่ดิ ไม่ หนาวมาปะหน่อยเลย คือพันคอคือ คอมันพันจากบนรถลงมาไง เหลืออีกประมาณกี่กิโลนะ มัน 90 ได้นี่แหละ 90 เราอยู่สระบุรีนะ ก็ประมาณ 2 ชั่วโมงเนาะ เสร็จจากนี่ประมาณ เราจะออกจากนี่ประมาณ 3 ทุ่มกับ 4 5 ประมาณ 5 ทุ่ม จะนอนเหรอ 5 ทุ่มก็น่าจะถึง เพราะจะพักรถ แกว่าดับเครื่องยนต์หน่อย เพราะขับมาทั้งวันแล้ววันนี้ แต่สิฮอดพุ้นก็ประมาณ 5 ทุ่ม เดี๋ยวฮอดพุ้นก็สิรายงานให้เบิ่งนะพี่น้องเด้อ อ้าว สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้ล่ะพี่น้อง ร่ำรวยตลอดปี โชคดีตลอดไป สุขุสุขคนครับพี่น้อง อย่าลืมนะครับเด้อ ทะเบียนรถนายก 2934 ครับพี่น้อง เพื่อมานะครับ สวัสดีครับ สวัสดีสุขุสุขคนครับ